হযরতে বাইজিদ বোস্তামি রহমতুল্লাহ আলাইহির বাইল্যহালর ঘটনা। রাতিয়া বলে মায় হইয়ে দে, ফুত আঁরে এক গলস ফানি দঅ। ঘরর মইধ্যে ফানি নাই। ইয়ান হইলে এই জবানার ফোয়ালে বুইজতো নু, ঘরত কেন ফানি ন তায় আবার। ঘরত ফানি গল্লে ইদে হদিন অইয়ে। অমা ন মাতে কা, ইস্কুল বিডে, মসইদ বিডে, এত্তুন যাইয়েরে ঘরাত গরি গরি ফানি আনন ফইজ্জে না ন ফরে আগে? আঁরা অবান্নি ছোড থাইকতে ফানি উডানর মইধ্যে ফইত্যেক জনত্তু অবাজি ফাইপ নাই। এহন তো এন হনো ঘর নাই, যেডে ডিপ টিউবওয়েল নাই, ফইত্যেক কিছুর ব্যবস্থা আছে। মুসলমান, হযরতে বাইজিদ বোস্তামি, মায় কুইজ্জে দে রাতিয়া ফানি, ফানির লাই বাইর অইয়ে, যাইতে যাইতে যেডে ফানি আছে, এত্তুন ফানি লইয়ে, আইয়েরে দেদ্দে মা ঘুমে ধরি গেইয়ে। হযরতে বাইজিদর বাইল্যহালর ঘটনা, চিন্তা গরের মা বুড়ো, মুসলমান, ফিত্ত ছড়া, বায়ু ছড়াওয়ালা, বায়ু ছড়াওয়ালা, আঁর মারে যুদি ডাকিয়েরে ফানি হাবাই, আবার ঘুমে ধরে নি টেনশন গল্লই, আবার হদ্দে আঁই যুদি ফরি ঘুম যাই, আঁর মার হঠাৎ ঘুম ভাঁই গেলে, ফানি তোয়াইলে ফানি আঁর মায় হডে ফাইবো? হযরতে বাইজিদ বলে ফানির গলস লই মার ইতেন দিয়েরে থিয়াই রইয়ে, থিয়াই থাইকতে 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 শেষ রাইত অই গিয়ে গই ফুঁয়াইতে, মার ঘুম ভাইঙ্গি দেহেদ্দে ফোয়া ফানির গলস লই থিয়াই রইয়ে, মায় ফুছার গরের দে, অ ফুত, ফানি খুইল্লে দে মায় ফঅরি গেইয়ে, মনত নাই, অ ফুত কিল্লাই থিয়াই রইয়ো দে? আম্মা অনে ফানি খুঁজ্জিলাম দে। হদ্দে ফানি খুঁজ্জি অসুবিধে কি? তুঁই আঁরে ফানি ন দঅ কা? হদ্দে মা, এডে তো ফানি ন আছিল, তো ফানি হত্তুন আইন্নু? হদ্দে বারত্তুন আইনতাম গেইলাম। আঁই ফানি লইয়েরে আইস্যি, অনর ঘুমে ধরি গেইয়ে, আঁরে ঘুমত্তুন ন ডাকো কা? আম্মারে অনে বুড়া মানুষ, আঁই ঘুমত্তুন ডাকিলে আবার ঘুমে ধরে নি আঁত্তে ডর লাইগ্যে, বউত ভালা অইয়ে, তোঁয়ার জাগাত তুঁই ফরি ঘুম কা ন যঅ? অ মা, ঘুম ন যাইদি, অনর হঠাৎ গরি যুদি আবার ঘুম ভাঁই যায় গই, ফানি তোয়াইলে হডে ফানি ফাইবেন, এ হতার লাই ফানি লই থিয়াই রইদি, প্রয়োজন অইলে অনরে ফানি দিবার লাই। হযরতে বাইজিদর মা, মুসলমান, উডিয়েরে জরুরত সারি, অজু কালাম বানাই, নমাজ ফরি আল্লার দরবারত বেডে বেডে কাঁদের দে, ও আল্লাহ, আঁর বাইজিদরে অলি অলর বাদশা বানাই দিও, আঁর বাইজিদরে অলি অলর বাদশা বানাই দিও। خدمت مادر پدر کن اختیار، خدمت مادر پدر کن اختیار، تا تو باشی در دو عالم بختیار۔ خدمت مادر پدر کن صبح و شام، تا تو باشی در دو عالم نیکنام۔ কিতাবত লেখের, হযরতে বাইজিদ বোস্তামি রহমতুল্লাহ আলাইহি অলি অলর সম্রাট বইন্যে একমাত্র মার দোয়ার হারনে। ও বাবইন অল, জওয়ান যুবক ভাই অল, ভাই বন্ধু অল, যারার হাছে মা বাপ আছে, খেদমত গরিবা, সাইধ্য মতো শীতকাল আইয়ের, ঠান্ডা তেল এক্কানা লই, ভালা তেল লই, ঠেঙর তাল্লুত মাজি দিবা, মাথার মইধ্যে মাজি দিবা, আতর মইধ্যে মাজি দিবা। বুড়া মানুষ, শরীল ফোতা ফোতা অই গিয়ে গই, ঠান্ডার মইধ্যে খারাপ লাগের, ভালা তেল মাজিলে শরীলত ভালা লাইবো। মাইজ যুদি তুনো, চিবি ধরি, হই বুলি এক্কানা মাজিবা। যুদি মাজি ফেলাইত থাইজ্জো দে অয়, মাজানি শুরু গইজ্জো দে অয়, মার দিলত্তুন এন দোয়া বাইর অইবো, আল্লার আরশত লাগিবো, তুঁই সারা জীবন সফল কাম অইবা। خدمت مادر پدر کن اختیار، تا تو باشی در دو عالم بختیار۔ خدمت مادر پدر کن صبح و شام، تا تو باشی در دو عالم نیکنام۔ আল্লার হাবিবে ফরমার, তিন ডইল্যা মাইনষল্লাই বেহেস্ত হারাম। 1 লম্বরত শরাব পান গরইয়া, 2 লম্বরত মা বাবরে হষ্ট দইয়া, 3 লম্বরত আল্লার রসুলর ঘোষণা, والديوث، والديوث الذي يقر في أهله الخبث। আল্লার হাবিবে ফরমাদ্দে, ওই দইয়ুসল্লাই বেহেস্ত হারাম, যেই দইয়ুস, দইয়ুস হারে হয়, যে নিজর আয়ত্তত, দায়ত্তত, অধীনস্থ, ইতার ক্ষমতার তলে যারা আছে, ইতারারে অবৈধ কাম গরিবার লাই সুযোগ গরি দে, ইতার নাম অইয়্যে দে দইয়ুস। আল্লার হাবিবে ফরমার, মাইয়াফোয়া নেককার অইবার লাই 4 নম্বরর মারহা, وإن غاب عنها نصحته في نفسها وماله। স্বামী ন তনর অবস্থাত, স্বামী ঘরত ন তনর অবস্থাত, যেই মহিলা নিজর স্বামীর লগে শরীলর ব্যাপারে ভালা মাইনষতি গরিবো এবং স্বামীর মাল সামানার ব্যাপারে, ধান চাইলর ব্যাপারে, হাফর চোফরর ব্যাপারে, টাকা ফইসার ব্যাপারে, জিনিসপত্রর ব্যাপারে বিবিয়ে স্বামীর লগে ভালা মাইনষতি গরিবো, এই চাইরগান মারহা যেই মাইয়াফোয়াত্তে ফাআ যাইবো, আল্লার রসুলে ফরমাদ্দে মাইয়াফোয়া ইবা নেককার। পশ্চিম আজিমপুর ইসলাহুল উম্মাহ ফাউন্ডেশন ও এলাকাবাসীর উদ্যোগে ষষ্ঠতম বার্ষিকী তাফসিরুল কোরআন মাহফিল। মাহফিলর সম্মানিত সভাপতি, উপস্থিত হজরাতে ওলামায়ে কেরাম, দ্বীন দরদি মুসলমান মুরব্বি ভাই বন্ধু ছোড ভাই অল, বিশেষ গরি চতুর্পার্শ্বর এলাকার পর্দানশীন মা বইন অল, অত্যন্ত সৌভাগ্য। এডে উগ্গো ইসলাহুল উম্মাহ ফাউন্ডেশন আছে। সেই ফাউন্ডেশনর উদ্যোগে, এলাকাবাসীর যৌথ উদ্যোগে তাফসিরুল কোরআন মাহফিল। বউত দিনত্তুন বয়ান চইল্যি, বউত ওলামায়ে কেরাম হজরাত অলর অত্যন্ত গুরুত্বপূর্ণ বয়ান। আঁইও আইস্যি হাটহাজারী এলাকাত্তুন। অনরা আইজো নিজাম ন অন ফেল্লার অইছে অইছে চলের। রাস্তা তো ফলে হতা হঅর ইন বন্ধ গরন ফরিবো। এব্বেরে নিজাম ন অইলে আঁই ওয়াজ গরি ন ফারি, আঁরে হোয়াইশ গরি দেয়া ফরিবো। যারা বইস্যন মন দিল দি বইয়েরে ওয়াজ উনিবেন, লড়াচড়া ন গরিবেন। রাস্তাত যেগুন আছে এগুনরে ওয়াজত ফাটাই দেও, ওয়াজত আইস্তো ন চাইলে ফুইস্যা আইস্যে ঘরত ডিঁডাই দেও। এডে রাস্তাঘাটে লেফট রাইট গইল্যে হনো সওয়াব অইতো ন। বাড়িত যাইয়েরে ফরি ঘুম যক গই, চা ফানি খাই বউত ভালা অইবো। আর নইলে মাহফিলত বইয়ো। যেদ্দুর ফইয্যন্ত মাইকর আওয়াজ যার, এলাকার মাইয়াফুয়া অলরে হইর, মা বইন অলরে হইর, যেতক্ষণ বয়ান অয়, লম্বা বয়ান অইতো ন, মন দিল দি হতাবার্তা ফুনিবেন। ইয়ান যেহেতু তাফসিরুল কোরআন মাহফিল অইলো, ফারার ভুতুর, গেরামর ভুতুর, এ হতাল্লাই এই সুযোগে কিছু মাইয়াফুয়া অলরে ওয়াজ গরিত্তারি নি চাই। ইতারা তো ওয়াজ কালাম গরিবাল্লাই লন ন ফাই। সম্মেলনর মইধ্যে ইতারা হনো ওয়াজত ন যায়, আর ওয়াজ ইন হনো ইতারার ঘরত ন আইয়ে। আর বাংলা ভাষাত আমি তুমি দি ওয়াজ গরে, আঁর মা বইন অলে ইন হতা ন উদ্দো বুঝে। অয় না? এ হতাল্লাই ইতারা মাইয়াফুয়া অলরে লই কিছু আলোচনা গরিবার খেয়াল। আঁই মসনুন খুতবা এবং দরুদে পাকর ফরে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাদিসে পাক অলত্তুন উগ্গুয়া হাদিস শরীফ। আল্লাহ পাক পরওয়ারদিগারে আলম আঁর নাপাক জবানে তেলাওয়াত গরিবাল্লাই তৌফিক দি, সেই হিসাবে বরকতান তেলাওয়াত গইজ্জি। যে হাদিস শরীফ তেলাওয়াত গরা গিয়ে, এই হাদিসে পাকত আল্লাহর হাবিবে ফরমাতন দে, ইমানদার ইমান আনিবার ফরে, আল্লাহর ডররে দিলত জাগা দিবার ফরে। এক লম্বরত ইমান লাইবো, দ্বিতীয় লম্বরত আল্লাহর ডররে দিলত জাগা দেয়া ফরিবো। আল্লাহর ডররে দিলত জাগা দঅনর ফরে বান্দা বান্দিত্তুন আমল আইবো। যত ভালা হাম অক্কল গরে, আল্লাহর রসুলে 1400 বছর আগে ঘোষণা দিয়ে, সমস্ত ভালা হাম অলত বেগ্গিনত্তুন বড় ভালা হাম নেককার বিবি শাদি গরন। হইল্যা বিবি শাদি গরন? তই নেককার বিবি শাদি গরইন্যা শাদি গরিবো দে, ইবা হডে হালত ফা যাইবো দে না? আঁর লই এক্কেনা এক্কেনা মাতন ফরিবো। আর নইলে বুইজ্জুম দে কেন হইজ্জে বাইজ্জে ফেল্লার, কেন হঅ। আঁর লই ন মাতিবার হনো যুক্তি নাই, আঁর এতত হনোদিন হনো ফার্টি ন গরি, ন বুঝো? বিরোধী দল অইলে হামাহা গোস্সা অইতে এরে, আঁই তো বেগ্গুনর দলর। আঁর তো ব্যক্তিগত হনো পার্টি নাই, রাজনৈতিক ভাঙ্গা ছাঁরও হনোদিন ন গরি, বাইচ্চুম আর হদিন গরিবার খেয়ালও নাই। এহন তো পার্টি লই দুয়োদুয়ি চলের, কেন হঅ? ইতে ন ফারের দে, আলসা অয় দে, ইতে মার্কা এক্কান লই থিয়াই যাইতো গই, বউত কিয়ে থিয়াইতো তৈয়ার অইয়ে। উগ্গা তো আসলর মইধ্যে বলে মেম্বরিত ন, সদ্দারিত থিয়াইলেও হনো ভোট ফাইতো ন, ইতে বলে থিয়াই গিয়ে দে এমপিত। ইতাত্তু ফুসার গরের দে তুই এমপিত কিল্লাই থিয়াইয়স দে, হয় দে মৌসুমর ফল খাই চাইদ্দে। কি খাই চাদ্দে? মৌসুমর ফল, ন বুঝো কেন? মৌসুমর ফল খাই চা ফরে, হন্নানত্তুন হন্দি হাম অয় ন অয় হতাল্লাই। তাই আঁই হনো রাজনীতি ন গরি, আঁর তো মৌসুমর ফল হনরও খেয়াল নাই। আর হনিক্কায় চিবি ধরি যদি কিছু বানাই দিবো বুলি হদ্দে অয়, আঁই আর কিনার দি ধাই যাইয়ুম গই। ন বুঝন ফেল্লার কেউ হই। তইলে মা বইন অল খেয়াল গরিবেন, আল্লার হাবিবে ফরমাদ্দে, ইমানদার ইমান আনিবার ফরে, আল্লার ডররে দিলত জাগা দিবার ফরে, যত ভালা হাম গরে, সমস্ত ভালা হাম অলত বেগ্গিনত্তুন বড় ভালা হাম, নেককার বিবি শাদি গরন। তই নেককার বিবি ইবা হড়ে ফা যাইবো? খালত ফা যাইবো দে না জলত ফা যাইবো দে, না বিলত ফা যাইবো দে, না ফইরত ফা যাইবো দে? ইবা আঁর মা বইন অলর ফেডে ধরিবো দে। মাতো না, হড়ে ধরিবো দে? ফেডে ধরন ন বুঝো না, আম গাছত যেন আম ধরে, মার ফেডর ভুতরে ফোয়া ধরে দে এরি। কেন হঅ? আঁর মা অলর ফেডে ধরিবো দে ইবা। আবার ফেডে ধরিবাল্লাই মার ফেড অইবো এত ভালা অন ফরিবো। মার ফেড যদি ভালা ন অয়, ফোয়া হত্তুন ভালা অইবো? আঁরার দেশত হয়, জালা গুনে রোয়া, মা গুনে ফোয়া। কেন লইবো? জালা গুনে বলে রোয়া, মা গুনে ফোয়া। জালা ভালা অইলে রোয়া ভালা অইবো, রোয়া ভালা অইলে চাষ ভালা অইবো, চাষ ভালা অইলে ধান ভালা অইবো, ধান ভালা অইলে আঁর গোলার দাম বেশ অইবো। এই তো ফাংশন, আর তো কিছু ন। মা ভালা অইলে ফোয়া ভালা অইবো, ফোয়া ভালা অইলে ঘর ভালা অইবো, ঘর ভালা অইলে বাড়ি ভালা অইবো, বাড়ি ভালা অইলে সমাজ ভালা অইবো, সমাজ ভালা অইলে গ্রাম ভালা অইবো, গ্রাম ভালা অইলে দেশ ভালা অইবো, দেশ ভালা অইলে মানুষ অলর হায়াত ভালা অইবো, যার হায়াত ভালা অইবো তার মউত ভালা, যার মউত ভালা ইতার কবর ভালা, যার কবর ভালা তার কিয়ামতর ময়দান ভালা, যার কিয়ামতর ময়দান ভালা অইবো ইতার ফুলসিরাত ভালা অইবো, যার ফুলসিরাত ভালা অইবো ইতা আল্লার গোলাত গল্লইবো, আল্লার গোলার নাম জান্নাতুল ফেরদৌস এবং জান্নাতুল মাওয়া। জালা বিছানাত জালা ভালা অইলে গোলার মইধ্যে ধান বেশ অয়, আর মা বইন অল ভালা অইলে আল্লার গোলাত মানুষ বেশ অইবো। আল্লার গোলার নাম জান্নাতুল ফেরদৌস আর জান্নাতুল মাওয়া। আঁই যে হাদিস শরীফ তেলাওয়াত গইজ্জি, আল্লার হাবিবে এই হাদিসে পাকত বয়ান গরের, ما استفاد المؤمن بعد تقوى الله خيرا له من زوجة صالحة। আল্লার হাবিবে বয়ান গরের, মাইয়াফোয়া নেককার অইবাল্লাই আল্লার হাবিবে হাদিসে পাকত চাইরগান মার্কা বয়ান গরের। মাইয়াফোয়া নেককার অইবাল্লাই আল্লার হাবিবে চাইরগান মার্কা বয়ান গরের। ইমানদার আল্লার ডররে দিলত জাগা দঅনর ফরে যত ভালা হাম গরে, সমস্ত ভালা হাম অলত বেগ্গিনত্তুন বড় ভালা হাম নেককার বিবি শাদি গরন। আবার এই হাদিসে পাকত আল্লার হাবিবে মাইয়াফোয়া নেককার অইবাল্লাই মার্কা হোয়ান হইয়ে? ন মাতে কা? চাইরগান মার্কা বুঝাই দিবার চেষ্টা গইজ্জুম। এই চাইরগান মার্কা বুঝনি শেষ অইলে আঁর হাম শেষ আজিয়ে। 1 লম্বর, إن أمرها أطاعته। 2 লম্বর, وإن نظر إليها سرته। 3 নম্বর, وإن أقسم عليها أبرته। 4 নম্বর, وإن غاب عنها نصحته في نفسها وماله। আল্লাহর হাবিবে বয়ান গরের, মাইয়াফোয়া নেককার অইবাল্লাই 1 লম্বরর মারহা, স্বামী যেত্তে বিবিরে হনো হাজর অর্ডার গরিবো, বিবিয়ে স্বামীর অর্ডারগান সাথে সাথে ফুরা গরিবো। যেই বিবিত্তে স্বামীর অর্ডার ফুরা গরিবার অইব্যেস অইবো, আল্লাহর রসুলর ঘোষণা, ইবাত্তে নেককার অইবার 1 লম্বরর মারহা ফা গেইয়ে। মৌলানা রশিদ সাবে গরম চা হাবাইতো চাইল, এত্তে মানা গইজ্জিলাম। ঠান্ডা মিক্কে মৌসুম অইলে ভালা অইবো। অ ভাইয়ুন, বেগ্গুন চার ফিছে ন ফইজ্জো, ওয়াজর ফিছে ফরো। নাম ধরি হই দিতে অইবো, ন উনন না? মাতন না? মাইয়াফোয়া নেককার অইবাল্লাই 1 লম্বরর মারহা, স্বামীর অর্ডার ফুরা গরইন্না অইবো। স্বামীর অর্ডার, অনঅ সেডা আছে না বেগ্গুনত্তে? অইন্য ফিকির আছে? ন তাইলে ঘুমর নিয়ত ভাঁই ফেলো। মা বেটর হইল কেনে এত তাড়াতাড়ি? আশ্চর্য কথা নদির। ঘুমর নিয়ত মানে আঁডু উয়া ফারি বই থাকন ইবার নাম অইলদে ঘুমর নিয়ত। কেন হঅ? বেহোয়াশ অইলে সেট্টা ফারি বইয়ো, লরি সরি বইয়ো, ঘুমে বিডিল্লে গরিবো। মাইয়াফোয়া নেককার অইবাল্লাই 1 লম্বরর মারহা, স্বামীর অর্ডার ফুরা গরিবো। আবার এডে সাইড এফেক্ট আছে। কি effect? Side effect আছে। এনে স্বামীর অর্ডার ফুরা গরিবো বুলি যেতিক্কিন হয় এতিন এনে ঝাঁড়া দি হোঁচাই এক্কান দি ঠাল মারিবো, এগিন ফুরা গরিত ফারিবো না? মাতো না। বৈধ হামর অর্ডার গইল্লে ফুরা গরিত ফারিবো, ঠিক আছে। অবৈধ হামর অর্ডার গইল্লে ফুরা গরিত ন ফারিবো। হয় দে হুজুর, স্বামীয়ে আবার বউরে অবৈধ হামর অর্ডার গরে না, ফাইল্লে ছাড়ে না? বিয়া উগ্গা গরি আইন্নি, তার বয়স অইয়ে দে বলে 24 বছর, জামাইর বয়স হত? 24। বউরে হদ্দে, চাইয়ো, আঁত্তে হনো আঁত্তো ফাঁচ্চো ভাই ন, উগ্গা ছোড ভাই। ওরে মাও নাই, বাফও নাই। আঁর ছোড ভাইয়রে তুঁই দেহা ন দিলে, ইতে মন ছোড গরিবো। ছোড ভাই মানে ইবা দুধ হাই দে ন, ইতার বয়স বলে 18। হ বছর? ফাইক্কে দে ইয়া 10 বছর অইয়ে, কেন গো? 10 বছর ন অইলে 8 বছর তো অইয়ে। ইবা বলে ছোড। ইবারে বলে দেহা ন দিলে ইতে মন ছোড গরিবো। ইতেও ছোড, মনও গরিবো ছোড, বাঁচিবো না, ভাবি চাইন ন ফাইল্লে মরি দর অই তাইবো ন। অমা ন মাতে কা? অর্ডার ইয়ান বৈধ না অবৈধ? বৈধ না অবৈধ? আঁর লগে মাতন না বেগ্গুনে, এক্কানা ঘটনা বুঝাইত ফারি নি চাই। ইয়ান বৈধ অর্ডার না অবৈধ অর্ডার? ইয়ান বউয়ে মানিত ফারিবো না? ন ফারিবো। এহন বউয়ে আবার আঁরে হোয়াইশ ফাইলে হইবো, হুজুর, আঁর জামাই তো গোস্ত হাইয়ে, টেনশন টেনশন ভাব। গোস্ত হাইয়ে মুসলমান, অর্ডার গইল্লে ন মানিলে আঁরে ফাতল ফাতল ন দিবো না? আঁই হইদ্দে দিলে হাইবে দেরি। দিলে মারিবো দে, ইতে মাইত্তে মাইত্তে অরান অইবো না ন অইবো? ন অইবো? হতক্কন মারিলে দিলো রহম আইবো না ন আইবো? এইল্লে মারা শুরু গইল্লে ফারাইল্লে অলে সরাই লইবো না ন লইবো? মারিবে, এতবর হোয়াইশ অইতো ন, আলগা ফাতালা মাইর অইবো, হাই ফেলা গই বউত ভালা অইবো। এই মাইরত্তুন যুদি বাঁচিয়েরে অবৈধ অর্ডার মতো তুঁই চইল্লো দে অয়, দুনিয়ার মইধ্যে তো হনো ডইলে সারিলা, হবরত গেলে মাইর শুরু অইবো না ন অইবো? হেডে মারিবো দে এগুন অরান অইবো না, উনত দিলো রহম আইবো না? এক হবরত মাইর চলিলে অইন্য হবরত্তুন আই সরাই লইবো না? আন্তর্জাতিক মাইর লইয়েরে হবরত কিল্লে জাতি? ও মা বইনঅল, আলগা ফাতালা হাই ফেলা গই বউত ভালা অইবো। ইতারা আইয়া ফাইল্লে আঁর মোবাইল নম্বর তোয়ার। হনে? মাইয়াফোয়া অলে, আঁই বইয়েরে মোবাইল বন্ধ গরি দি, অ বাজি আবার হনে রিং গরে? কিল্লে মোবাইল নম্বর তোয়ার টর ফাইয়ো না বা? ইতারা হইতো চাদ্দে, হুজুর, আঁরার জামাইয়ে আঁরারে অবৈধ হামর অর্ডার অকা গইত্তো, ন মানিলে মাইত্তো অকা, এগুন তো অনর হাছে ফাটাই দে, বুঝাইয়েরে লাইন গরাই দঅ না। মা বইন অলে হইতো চাদ্দে অনরারে বলে অবাজি লাইন গরি দিতাম। তইলে অনরা বউ অলরে, নিজর বিবিরে অবৈধ হামর অর্ডার ন গরিবেন, মাতন না। গরিবেন না? ন গরিবেন। অবৈধ হামর অর্ডার বউ অলরে ন গরিবেন। অবৈধ হামর অর্ডার যদি বউরে গইজ্জন দে অয়, এই বউ ন মানিলে আবার অনত্তে রাগ উডিবো। আর মানি ফেলাইলে বউ ইবা ফাফি অইবো, দোষী অইবো। হালি কিয়ামতর ময়দানত দুকে দুকে হা ফরিবো। বেহেস্তত যাইতে যাইতে 12টা বাজিবো। আল্লার হাবিবে বয়ান গরের, মাইয়াফোয়া নেককার অইবার লাই 1 লম্বরর মারহা। স্বামীয়ে যহন অর্ডার গরিবো, বিবিয়ে স্বামীর অর্ডারগান সাথে সাথে ফুরা গরিবো। অর্ডার ইয়ান আবার বৈধ অন ফরিবো, অবৈধ ন অন ফরিবো, হালাল অন ফরিবো, হারাম ন অন ফরিবো, জায়েজ অন ফরিবো, নাজায়েজ ন অন ফরিবো। অবৈধ হামর অর্ডার যদি জামাইয়ে বউরে গরে, মাননর দরকার নাই, মাননর দরকার নাই। এক্কান এক্কান শেষ গরো। আল্লার হাবিবে ফরমার, মাইয়াফোয়া নেককার অইবার লাই মারহা চারিগান। 1 লম্বর স্বামীর অর্ডার ফুরা গরিবো, অর্ডারগান শরিয়ত মতো বৈধ অন ফরিবো, অবৈধ ন অন ফরিবো। অবৈধ হামর অর্ডার গরিলে স্বামীয়ে বউরে মাননর দরকার নাই। লম্বর 2, আল্লার হাবিবে বয়ান গরের, وإن نظر إليها سرته। আল্লার হাবিবে ফরমার, মাইয়াফোয়া নেককার অইবার লাই 2 লম্বরর মারহা, স্বামী যেত্তে বিবির মিক্কা চাইবো, বিবিয়ে স্বামীরে খুশি গরি দিবো। মাইয়াফোয়া 2 লম্বর, নেককার অইবার লাই 2 নম্বরর মারহা খেয়াল গরিত ফারিবেন ন বাজি? ইতারা হইবো, হুজুর, অনে মাইয়াফোয়া অলরে ওয়াজ গইত্তাম লাইগ্গুন, আঁরা যাইগই। অবা, অনরাত্তে তঅন ফরিবো, বাড়িত গেলে যদি ফোয়ার মায়ে ফুছার গরে, ওয়াজ তো বউত অইন্য, কি হইয়ে হঅ চাই। ন বুঝিবেন? অথবা অনরা যাইয়েরে ফোয়ার মারে ফস্ন গরিত ফারিবেন, হুজুরে তো তোঁয়ারারে ওয়াজ গইজ্জে, কি কি হইয়ে হঅ না। অনত্তে ফস্ন গইল্লে উত্তর দিবার লাই ওয়াজ উনন ফরিবো। ইতারা যদি এনে যাইয়েরে ইতারাত্তে ফস্ন গরন ফরে, অনত্তে শিকি লন ন ফরিবো ন বা? 2 লম্বরত আল্লার হাবিবে ফরমার, وإن نظر إليها سرته। আল্লার হাবিবে ফরমার, মাইয়াফোয়া 2 নম্বর নেককার অইবার মারহা, স্বামী যেত্তে বিবির মিক্কা চাইবো, বিবিয়ে স্বামীরে খুশি গরি দিবো। আবার হন, হনে হারে খুশি গরিবো দে? মামুয়ার মারা খাই ফেলাই। স্বামীয়ে যেত্তে বিবির মিক্কা চাইবো, ভালা মতে খেয়াল গরি হুনন না। স্বামী যেত্তে হার মিক্কা চাইবো, কি ন মাতিবেন বুলি ওয়াদা গইজ্জন নাকি? তো ন মাতর দে। আঁর লয় ওয়াজত এক্কানা এক্কানা মাতন ফরে নি, এডে স্লোগান টোলোগান লাইগতো ন, নারায়ে তকবির টকবির লাইগতো ন। ন বুঝন ফানলা। শুধু খালি ওয়াজগান বুলি লইবো হনো ডইল্যা। ওয়াজ কেন অইয়ে হঅ, দারুণ ইবা, যেন তেন অইবা তো বারো অইবা তো হঅ দে বারুতা না দের। কি হইয়ে হঅ দে আসলে কিচ্ছু খেয়াল গরি ন ফারি। কেন হঅ? ওয়াজ ফাড়াই ফেলাইয়ে, তুলি বোয়াইয়ে দে হঅ দে কথা। কি যে দে? তুলি বোয়াইয়ে দে। কি হইয়ে দে? হঅ দে হঅ কিচ্ছু ন বুঝি এডে। মাইয়াফোয়া নেককার অইবার লাই 2 নম্বরর মারহা, স্বামী যেত্তে বিবির মিক্কা চাইবো, বিবিয়ে স্বামীরে খুশি গরি দিবো। হনে হারে চাইলে হনে হারে খুশি গরিবো দে? আর যেডা হারে খুশি গরের হইতো ন ফারি। স্বামী যেত্তে বিবির মিক্কা চাইবো, বিবিয়ে স্বামীরে খুশি গরি দিবো। আবার হন, স্বামী যেত্তে বিবির মিক্কা চাইবো, বিবিয়ে স্বামীরে খুশি গরি দিবো। না তালতো ভাইয়রে, না মঅতো ভাইয়রে, না খালতো ভাইয়রে, না জেডাতো ভাইয়রে, না জামাইর ফেরেন্ডরে, না বান্ধবীর জামাইরে, না কসমেটিক বেচইন্নারে, না হঅর বেচইন্নারে, না বরুণ বেচইন্নারে, না সিএনজির ড্রাইভাররে, না কারর ড্রাইভাররে, না মাইক্রোর ড্রাইভাররে, না দোয়ানর সদররে, না টমটমর ড্রাইভাররে, না ফথর ফথিকরে, না লজিং মাস্টররে, না লজিং হুজুররে, মাতো না। কেবল মাস্টর ন, বউত মাইয়া ফল আছে, লজিং হুজুররেও খুশি গরি দে, নাউজুবিল্লাহ। আল্লাহর হাবিবে বয়ান গরের, মাইয়া ফোয়া নেককার অইবার লাই 2 নম্বরর মারহা, স্বামী যেত্তে বিবির মিক্কা চাইবো, বিবিয়ে স্বামীরে খুশি গরি দিবো। আল্লাহর রসুলর ঘোষণা, যেই বিবিত্তে নিজর স্বামীরে খুশি গরিবার অইব্বাস অইবো, আল্লাহর রসুলে ফরমাদ্দে, মাইয়া ফোয়া ইবাত্তে নেককার অইবার লাই 2 নম্বরর মারহা ফা গেইয়ে। মাতন না, হারে খুশি গরিবো দে? স্বামীরে। মা বইনঅল, স্বামী ইবা অনর লাই বড় সম্পদ। অনর স্বামী মুহতামিম সাব অন ফইত্তো ন, মুহাদ্দিস অন ফইত্তো ন, মুফতি অন ফইত্তো ন, আলেম অন ফইত্তো ন, তবলিগঅলা অন ফইত্তো ন, সুই সাব অন ফইত্তো ন, আজি সাব অন ফইত্তো ন, চেয়ারম্যান অন ফইত্তো ন, মেম্বার অন ফইত্তো ন, মন্ত্রী অন ফইত্তো ন, ম্যাজিস্ট্রেট অন ফইত্তো ন, শুধু খালি অনর স্বামী। আল্লাহর রসুলে ফরমাদ্দে, হাদিসে পাকত আছে, أيما امرأة ماتت وزوجها عنها راض دخلت الجنة। আল্লাহর হাবিবে ফরমাদ্দে, যে হনো মহিলা মারা গিয়ে, ইবার উঅর মইধ্যে স্বামী রাজি আছিল, ওই মাইয়া ফোয়া ইবা বেহেস্তত যাইবো। স্বামী রাজি আছিল, বিবি মারা গেইয়ে, কেনে বুঝিবো? মাতো না। বিবি মারা গেইয়ে, জোহরর ফরে দফন অইয়ে, আসরর ফরে ইতে তেমনি যেই কেরাম বোর্ড খেলা হার। মাতো না। মানে, বেগ্গুনে হয় দে, তোর বউ মারা গেল রাতিয়ে, দুঁইজ্জে দফন গইল্লাম আঁরা, তুই আসরত্তুন কেরাম বোর্ড খেলা কিল্লাই হদ্দে? হয় দে আঁর গা ফাতল অইয়ে। কেন হয়? ঘর আজইর অইয়ে, আঁর মা বাপ শান্তি অইয়ে, বউ ইবার উঅত্তু জামাই রাজি আছিল ফেনলার। অমা ন মাতে কা? অনরা তো বুইজতে লাইগ্গন বাজি। বউ মারা যনর ফরে, ইতে ইক্কে ইক্কে হাঁদের, মসজিদত যার আর আইয়ের। ও আইজ্জা অলে হয় দে বাজি এনকা গরর, হয় দে বাজি ন হইস। সংসার গইজ্জি আঁই জানি কেন মাইয়া ফোয়া, হয় দে বউর হনো অভাব নাই, আরো বউ আনিত ফাইজ্জুম, হয় দে বাজি যেইল্লা আনিবি আনগই, এইল্লা তোয়া ফা যাইতো ন। ইবা বউর উঅর রাজি আছিল না ন আছিল? মাতো না। আল্লাহর হাবিবে ফরমাদ্দে, أيما امرأة ماتت وزوجها عنها راض دخلت الجنة। ও মা বইনঅল, খেয়াল গরি হুনন, আল্লাহর হাবিবে ঘোষণা দি ফেলাইয়ে, স্বামী হনো নেককার অন ফইত্তো ন, স্বামী হনো মুফতি সাব অন ফইত্তো ন, স্বামী হনো বক্তা অন ফইত্তো ন, স্বামী হনো আলেম অন ফইত্তো ন, সাথী মেম্বার এদ্দে চেয়ারম্যান অন ফইত্তো ন, এমপি এদ্দে প্রেসিডেন্ট অন ফইত্তো ন, মৌলই অন ফইত্তো ন, মুহতামিম অন ফইত্তো ন, বক্তা অন ফইত্তো ন। আল্লাহর হাবিবে ঘোষণা দিয়ে, أيما امرأة ماتت وزوجها عنها راض, যে হনো মহিলা মারা গিয়ে, কিন্তু ইমানদার অন ফরিবো। কিরবা? এতাল্লাই তো ফইন্যে সফইন্যে বউ মরি গেলে কি, সফইন্যে বউর উঅর রাজি থাইলে বউ ইবা কি বেহেস্তত যাইবো না? অমা ন মাতে কা? এডে বেহেস্তত কেনে যাইবো? ইমানর ফাউন্ডেশন তো নাই। কি লাইবো? ইমানর ফাউন্ডেশন লাইবো। বেইমান লইয়েরে হনো হতা নাই। মুসলমান, আঁরার উগ্গা মুরব্বি আছিল, জিরি মাদ্রাসার প্রতিষ্ঠাতা, হাটহাজারী মাদ্রাসার ছাত্র, হযরত মাওলানা আহমদ হাসান সাব হুজুর রহমতুল্লাহ আলাই। আঁই তো হুজুররে ন দেখি, হুজুরে বলে বয়ান গইত্তো, রাহে নাজাত কিতাবর শুরু দিত্তুন ফইত্তো, اے عزیزو، تم اس بات کو سمجھو کہ مسلمان ہونا بڑے نعمت ہے جو مسلمان ہوئے، خدا کے دوست میں داخل ہوئے، بغیر مسلمان ہوئے کوئی عبادت قبول نہیں ہو سکتا۔ ও ননাইয়া ফোয়া, কিতাব লেহইন্যে লেহেদ্দে, রানাজাত কিতাব লেহইন্যে লেহেদ্দে, অইন্য কিতাবর নাম ন জানিলেও রানাজাতর নাম জানে। হারন অইলদে তোরা গরি মাদ্রাসাত বেগ্গুনে ফরে, ফরদি দাইদে লরাই দে এডে। হনে লরাই দে? শতানে। ইবলিসে লরাইয়ে দাই গিয়ে গই। রানাজাত কিতাব, ছোড কিতাব, ফথম কেলাসর মইধ্যে ফরায়, লেহইন্যে লেহেদ্দে, আয় আজিজো, ও ননাইয়া ফল, তোঁয়ারা এ হতান বুঝো, মুসলমান অইত্তারন বড় নিয়ামত। যারা মুসলমান অইয়ে আল্লার দোস্তর মইধ্যে ঢুকি গিয়ে গই, মুসলমান অন ছাড়া হনো এবাদত মালিকে গরহন ন গরিবো। তইলে স্বামী রাজি আছিল, বউ মারা গিয়ে। বউ ইবা হইল্যা অন ফরিবো বাবা, মাতো না? মুসলমান অন ফরিবো, মুসলমান অন ফরিবো। বেঈমানর লাই হনো হতা নাই। হাঁ, হাদিস শরীফত আছে, আল্লার হাবিবে বয়ান গরের, ইমানদারে যত দুনিয়ার মইধ্যে হাম গরে, আল্লাহ পাকে তারে দুনিয়ার মইধ্যে বদলা দিবো, আখেরাতর মইধ্যে বদলা দিবো। আল্লার হাবিবে ফরমার, হনো কাফের, ইহুদি, নসারা, বৌদ্ধ, খ্রিস্টান, আঁরি, ডোম, চামার, হামার, অইন্য হনো জাতি ইমান ছাড়া, ইতারা যুদি দুনিয়াত হনো ভালা হাম গরে, রাস্তা বাঁধি দিয়ে, টিউবওয়েল বোয়াই দিয়ে, মাইনষর লাভর হনো হাম গরি দিয়ে, আল্লার হাবিবে ফরমাদ্দে, ইতার ভালা হামর বদলা আল্লাহ পাকে তারে দুনিয়াত হাবাই ফেলাইবো, আখেরাতর মইধ্যে তার লাই হনো কিছু ন থাইবো। আল্লাহ পাকে ফরমাদ্দে, والعاقبة للمتقين। আখেরাত হারার লাই? কেবলমাত্র ইমানদার অলর লাই। আল্লার হাবিবে ফরমার, মাইয়াফোয়া নেককার অইবার লাই চাইরগান মারহা। 2 নম্বরত আল্লার রসুলে ফরমাদ্দে, وإن نظر إليها سرته। স্বামী যেত্তে বিবির মিক্কা চাইবো, বিবিয়ে স্বামীরে খুশি গরি দিবো। যেই বিবিত্তে স্বামীরে খুশি গরিবার অইব্যাস অইবো, আল্লার হাবিবে বয়ান দিয়ে, মাইয়াফোয়া ইবাত্তে নেককার অইবার 2 নম্বরর মারহা ফা গিয়ে। আবার হইর, হারে খুশি গরিবো দে? মস্কা গরন না, হারে খুশি গরিবো দে? স্বামীরে। ইবা হনো কন্ডাক্টর ন, কি ন মানে? অমানে মতে কন্ডাক্টরে না, ইতে গিরিলর হামও গরে, লোয়ার হামও গরে, রডর হামও গরে, ফাউন্ডেশনর হামও গরে, গ্রেড বিমর হামও গরে, পিলারর হামও গরে, লিন্টারর হামও গরে, ছাতর হামও গরে, যেতিন আছে বেগ্গিন গরে হনে? কন্ডাক্টরে। তুই কি ইবা কন্ডাক্টর আইন্নো দে না? ফোয়া ইতার মারে যাইয়েরে হদ্দে, অ মা, তোঁয়ার মইধ্যে চারগো বউ আইন্নি, দুয়া হত ভালা, আঁরা গেলে ভাইয়ে ঠাইয়ে ডাকে, ঘর হাছে আইয়ি, তরকারি টরকারি নাস্তা টাস্তা লই দে, ন লইলে ধাক্কা ধাক্কি গরে, আর দুয়া ফিন দিজ্জে হত্তুন আইন্নি হনে হইবো, উন ফাকঘরত্তুন ইক্কা ন আইয়্যে। ইতে বন্যায় গরের দেহার, যিবার খোশবর লাই টিয়া ন যার, সর্দিয়ে লই দে টন ন ফাদ্দে। প্রশংসা গরের দেহার, যিবার বাঁশে টিয়া ন যার, সর্দিয়ে লই দে ইয়ান টন ন ফার। কেন হঅ? সর্দিয়ে লইলে বাঁশ যেন টন ন ফায়, খোশবু টন ন ফায়। উগ্গা বলে বিদেশত আছিল। মানে হষ্ট নি হনো অবা? দেশত আইস্যি। আইস্যি মানে অড অইয়েরে আইস্যি দে। অড ফাঁস বুঝো না? ফটিকছড়ি মাইনষে ন বুঝিলে বুঝিবো হনে? এডে গিরে গিরে ডুবাই অলা। ডুবাই মানে শুধু ডুবাই ন, আঁরার টিয়া বেগ্গুনে ডুবাই হই দিয়েরি। কেন হঅ? এমারত অক, সৌদি অক, কাতার অক, কুয়েত অক, যেডে থাইবো থাক, গুই মালয়েশিয়া থাকক, সিঙ্গাপুর থাকক, নেদারল্যান্ড থাকক, আফ্রিকা থাকক, আমেরিকা থাকক, জাপানত থাকক, পাকিস্তান থাকক, যেডে যাইবো যক, আঁরার দেশত হয় দে কি রবা? ডুবাই অলা। অয় না? বেচারা ডুবাই আছিল, বিদেশ আছিল, ফইসা গরি হামাইয়্যি, ফাক্কা ঘর এক্কান একতলা বাইন্ধি, এহন আর যনি নুঅর, দুনিয়ার মইধ্যে হাজ হাম নাই। বেগ্গুনে হয় দে উয়া দেবাল ছুঁই ছুঁই হাইবে না, ছাতর মইধ্যে রডর মাথা যিন আছে জোড়া দি দি, চিয়ন চিয়ন গরি, 2-3-4 ফিট ইঞ্চি অলা, হনো ডইলে ফিলের টিলের গরিয়েরে, এক্কান গেয়া গরি ফেলো গই মুরগির ফার্ম। জীবনর বলে শেষ চিকিৎসা মুরগির ফার্ম। কি গইত্তো হইয়্যে দে? ইতে হয় দে বাঁশ দাইবো, কি দাইবো? হদে হষ্ট বিষ্ট গরি একটা আরাম গরিত ফারস নি চা গই, বাস যাইবো গই। একটা আরাম গরিত ফাইল্লে বাস যাইবো গই দে না নাক যাইবো গই দে? মাতো না। হষ্ট বিষ্ট গরি একটা আরাম গরিত ফারস নি চা, বাস যাইবো গই। হয়দে অবাজি, বাস যাইবো দে ন, 40 দিন যেত্তে মুরগির গুরে মোতালেয়া গরিবো, ফত্তিদিন লাড়াচাড়া গরিবো, মুরগির বাস অয় দে ইন আর ইতার নাকত লাইগদো ন। ইবা বাস গেইয়ে গই দে না নাক গেইয়ে গই দে? মাতো না। ইয়ো ইতার মার হাছে যাই শেকায়ত গরের দে, ও মা, বধূ আইন্যে দে আঁর নানারত হত ভালা, মত ভাইল্লা আইন্যে দে হত ভালা, আঁরা গেলে ভাইয়ে টাইয়ে ডাকে, ডাকদি বই থায়, তরকারি লই দে, ন লইলে ধাক্কা ধাক্কা গরে, হত গম লাগে। আর দুয়া ফাকঘরত বই থায়, ফিন দিজ্জে। এব্বেরে মানি নিষ্কেরাং কাইল্লে, দুনিয়াত আইস্যে কিল্লে হনে হইবো। ইতে গম হদ্দে হারে, ফুঁসি বাস ছুট্টে দে ইবারে, ভালা হদ্দে হইবারে, যিবা ফুঁসি বাস ছুট্টে ইবারে, ইতে ফ্রশংসা গরেদ্দে হার, বাস ছুট্টে দে ইবার, বন্যাই গরেদ্দে হার, যিবার হোঁচবল্লাই টিয়া ন যার। ঘটনা অইলদে ইতার নাক তো বরবাদ অই গেইয়ে। আল্লার হাবিবে ফরমার, মাইয়াফোয়া নেককার অইবাল্লাই 2 নম্বরর মারহা, স্বামী যেত্তে বিবির মিক্কা চাইবো, বিবিয়ে স্বামীরে খুশি গরি দিবো। যেই বিবিত্তে স্বামীরে খুশি গরিবার অইব্যেস অইবো, আল্লার রসুল ফরমাদ্দে ইবাত্তে নেককার অইবার 2 নম্বরর মারহা ফা গেইয়ে। ইতে যে দুয়াল্লাই বন্যাই গরের, ফাকঘরত্তুন নুমাইয়ে ফিন দিজ্জে বুলি হঅর বাজি। হঅ না, উনো যারাল্লাই আইন্যে ইতারারে খুশি গরে না ন গরে? গরে না? তই কন্ডাক্টর আইস্যে নে বেয়াগ্গুনরে কিল্লাই খুশি গইত্তো? অমা ন মাতে কা, ন বুঝে ফেনলার। উনরে কি বেয়াগ্গুনল্লাই আইন্যে নে বাজি, বেয়াগ্গুনরে কিল্লাই খুশি গইত্তো? যাল্লাই আইন্যে তারে গরের তো। আকদ ফরিবার সমত কি আকদ ফইজ্জে? আজিও আকদ এক্কান ফরাই আসরত্তুন। হালিও মগরিবত্তুন এক্কান ফরাই মাঠাদারি। সবার ফাঁকত এরি। মদরসাত ন, মদরসার বাদ দি ফরাইয়ুম দে। মাতো না, আকদ ফরাইবার সমত মৌলানা সাব কি হইয়্যে? এত টিঁয়ার ফরিবর্তে ফলনার মাইয়াফোয়া তোঁয়ার আকদত দিলাম, কবুল গইল্যা নি? উগ্গুয়ারে হইয়েরে ইতে হয় না, বদ্দা আছে তো। ওই হামিশা ফত্তি হামত বদ্দারে দেহাই দে দে, এডেও বলে বদ্দা দেহাই দের ইতে। আচ্ছা, বদ্দা দেহাই দিলে অইবো না, ইতে কবুল গরি ফেলাইলে তো তুই ইবা আরাবি। কেন হ? আল্লাহ, আর উগ্গুয়ারে হদ্দে এত টিঁয়া মোহরর ফরিবর্তে তোর আকদত দিলাম, কবুল গইল্যি নি? হয় দে অসুবিধা নাই। অসুবিধা নাই অইলে বিয়া অইবো না? লফজ কবিলতু ব্যবহার গরা ফরিবো, লফজ কবুল ব্যবহার গরা ফরিবো। আবার কবুল ইবা গত জবানার লই লাগাই দেয়া ফরিবো। ইতে যদি হয় কবুল গইজ্জুম, কবুল অইবো না? ইবা তো বাইক্যে ওয়াদা গইজ্জে দে, ওয়াদা ইয়ান খেলাফ গরি ফেলাইত ফারে। উগ্গুয়া অইলদে কবুল গইল্যাম, উগ্গুয়া অইলদে কবুল গইজ্জুম। গইজ্জুম হইলে বিয়া ন অইবো, লফজ কবুল লাইবো, ঠিক আছে হইলে ন অইবো। এহন আইয়ো ন বাজি, আকদ ফইজ্জে দে মাইয়াফোয়া ইবারে হজনে? নাই তারা দুই তিন ভাই উয়ারে বই গইজ্জে। তইলে চাইত ফারিবো দে হজনে? অমা ন মাতের কা? ওয়াজ ইন হনো এত মজার ওয়াজ ন, তারফরও বাজি ছাড়ি দিয়েরে হদ্দুর জারাইত ফারি কেন হইয়ুম। আল্লার হাবিবে ফরমার, মাইয়াফোয়া নেককার অইবাল্লাই 2 নম্বরর মারহা, স্বামী যেত্তে বিবির মিক্কা চাইবো, বিবিয়ে স্বামীরে খুশি গরি দিবো। যেই বিবিত্তে স্বামীরে খুশি গরিবার অইব্যেস অইবো, আল্লার রসুলর ঘোষণা, ইবাত্তে নেককার অইবার 3 নম্বরর মারহা ফা গেইয়ে। 3 নম্বর না 2 নম্বর? 2 নম্বর। তো না, না, মাইত্তা লাইগ্গুন দেবো। আঁর মৌলানা মুজাহিরুল ইসলাম যুক্তিবাদী সাব, ফোয়ালে ন দেহে, মুরুব্বি অলে দেইক্যে দেরি। ফটিকছড়ির জমিনত জন্মগ্রহণ গইজ্জে। ইবার বাফ আছিল দে নানুপুর মাদ্রাসার প্রতিষ্ঠাতা মৌলানা লাল মিয়া সাব রহমতুল্লাহ আলাইহির বেটা মৌলানা মুজাহিরুল ইসলাম সাব যুক্তিবাদী। ইবা বহু বড় আলেম আছিল, বউত বড় দক্ষ আলেম আছিল, বউত বড় বক্তা আছিল। ইবারে যুক্তিবাদী হইতো, এনে ওয়াজ গরের গরের এডে বুতো যুক্তি এক্কান বানাই ফেলাইয়ে। কেন? দেরি নাই। হানা হাইতো তো গরম গরম। হানা যিয়ান আনে এডে অন গল্লাই দিতো। গরম অইলে তো ঠিক আছে, আর নইলে খবর আছে। বড় মানুষ। মৌলানা মুজাহিরুল ইসলাম যুক্তিবাদী সাব। এইল্লা ওয়াজর বিচকান দি আতিক্কে ফুছার গইত্তো, কি হইলাম দে? মাইনষে কি ওয়াজ বুঝিবাল্লাই বইয়ে নে? বইয়ে নে যে বইস্যে দে এরি, ফরদি অইলে কিছু ফাইবো। কেন হইতে বিক্কেন্দি ন ফাইলেও। এইল্লো বউত আশা গরি বইয়ে তো। কেন হ? আসলত কিছু হইতো ন ফারে। তো হয় দে তোরারে ফশ্ন গইল্লে তো কিছু ন ফার, অইলে মিক্কা হতা আরি। ইবা হ লম্বরর হইলাম দে? 2 লম্বর, আল্লার হাবিবে ফরমাদ্দে, "وإن نظر إليها سرته", মাইয়াফুয়া নেককার অইবাল্লাই 2 নম্বরর মারহা, স্বামী যেত্তে বিবির মিক্কা চাইবো, বিবিয়ে স্বামীরে খুশি গরি দিবো। যেই বিবিত্তে স্বামীরে খুশি গরিবার অইব্যাস অইবো, ইবাত্তে নেককার অইবার 2 নম্বরর মারহা ফা গেইয়ে। লম্বর 3, ওই 4 লম্বরর গান লাম্বা গরি হঅন ফরিবো, তাইলে দুঁরি যাইরগই দি। কেন হ? وإن أقسم عليها أبرته। আল্লার হাবিবে বয়ান দের, মাইয়াফুয়া নেককার অইবাল্লাই 3 নম্বরর মারহা, স্বামী যদি উদ্দা গরি, মহব্বত গরি, বউর বেফারে কসম হায়, স্বামীয়ে কসম হঅনর ফরে বউয়ে স্বামীরে যদি মুক্ত গরি দে, এই মাইয়াফুয়া ইবা নেককার অইবার 3 নম্বরর মারহা ফা গেইয়ে। স্বামীয়ে উদ্দা গরি কসম হাইয়ে, খেয়াল গরি হুইন্নো ন বা। কোরআন হাদিসর হতা তো এত সোজা ন। ইন লৌহ মাহফুজত্তুন লাইম্মে দে জিনিস। ইন বাজারর মইধ্যে আল কেনে সইবো, রোয়া কেনে রুইবো, কেন হ? অমান অমাতের কা? আলু কেনে মাফিবো, কচু কেনে মাফিবো, কাট্টল কেনে মাফিবো, এগিন তো ন। ইন তো কোরআন হাদিসর হতা, লৌহ মাহফুজর হতা। এক্কানা মন দিল দিয়েরে ফুনন ফরিবো। এনে ফাতাইজ্জা গেলে গই ন অইবো, রোয়ার কোঁচা দিবার সমত গান গাই গাই দি যাইত গই ফারে। কেন লইবো? ন মাতে কা? অইন্য শরত, এডে অইন্য শরত হাম চলিবো না বা। অইন্য শরত এডে হাম চলিবো না, এই সুর ঠিক রাহা ফরিবো। 3 নম্বরত আল্লার রসুল ফরমাদ্দে, মাইয়াফুয়া নেককার অইবাল্লাই 3 নম্বরর মারহা, স্বামী যদি উদ্দা গরি কসম হায়, মনত থাইবো না? স্বামীয়ে উদ্দা গরি বউর বেফারে কি হাইয়ে? কসম হাইয়ে। বিবিয়ে স্বামীরে কসমত্তুন মুক্ত গরি দিয়ে। অর্থাৎ জামাইত্তে কি দঅন ন ফরে? কসমর কফফারা দঅন ন ফরে। এইল্লা যদি চইল্লে দে অয় বিবি, তইলে বিবিত্তে নেককার অইবার 3 নম্বরর মারহা ফা গেইয়ে। উদাহরণ ন দিলে বুইজ্জেন ন অনরা। স্বামীয়ে কসম হাইয়েরে হদ্দে, আল্লার কসম, আঁর বিবি ফর্দা মতো চলে। মাতো না। স্বামীয়ে কসম হাইয়ে দে আঁর বিবি ফর্দা মতো। আচ্ছা, বউ যদি ফর্দা মতো চলে তো ঠিক আছে, হনো টেনশন নাই, নো টেনশন। ইতে যদি ফর্দা মতো ন চলে, জামাইত্তে কি দঅন ফরিবো? কফফারা দঅন ফরিবো। ইয়ানল্লাই কি মাদ্রাসার মুফতি সাবত্তে নাজিরহাট, ফটিকছড়ি, হ্যাঁ, বাবুনগর, হাটহাজারীর মইধ্যে ফতোয়া লইতে যঅ ফরিবো না? অমান অমাতে কা? কসম হাইয়ে, কসমরে ফুরা গরি ন ফাইল্লে কি দঅন ফরিবো? কফফারা দঅন ফরিবো, হ না? তো স্বামীয়ে কসম হাইয়ে দে আঁর বউ ফর্দা মতো চলে। উদ্দা গরি কসম হাইয়ে দে, মহব্বত গরি। বউ গুনে ফানি, হানদি গল্লে ফানি। আচ্ছা, বউ যদি ঘাঁডাত যাইয়েরে বই থায়, যে আইয়ে তার আঙ্কেল, ভাইয়া, বদ্দা, কেন আছো? ফর্দা মতো চলে দে না ইবা? ন মাতে কা? তো জামাইত্তে কি দঅন ফরিবো? কফফারা দঅন ফরিবো। আল্লার রসুলে ফরমাদ্দে, স্বামী যদি উদ্দা গরি বউর বেফারে কসম হায়, বিবি এন ভাবে চইল্লে, যেডগর চলনর দ্বারায় জামাইত্তে কসমর কফফারা দঅন ন ফরে, মাইয়াফুয়া ইবাত্তে নেককার অইবার 3 নম্বরর মারহা ফা গেইয়ে। ইন ওয়াজ বুইজ্জা লাইগ্গুন ন বা? এক্কান এক্কান বুঝি আইস্যন না? ঘরত গেলে ফোয়ার মায় ফুছার গইল্লে সিরিয়াল ভাবে হইত ফারিবান তো। তিন্নান অইয়ে দে, আইজো চাইরগান ন অয়, চাইরগান হত্তুন হইবে? 1 লম্বর, স্বামীর অর্ডার ফুরা গরিবো, অর্ডারগান শরীয়ত মতো বৈধ অন ফরিবো। 2 লম্বর, স্বামীয়ে বিবির মিক্কা চাইলে বিবিয়ে স্বামীরে খুশি গরন ফরিবো। আবার হইবো দে হুজুর কেনে খুশি গরিবো? মাইয়াফুয়া অলে বলে 22 তাল জানে, হ তাল? দরহার অইলে আরো তোরা তাল বাড়াইবো, যেনে ফারে খুশি গরিবো। মাইয়াফুয়ায় কন্ডাক্টারি লইয়ে স্বামীরে খুশি গরিবাল্লাই, ঠিক না বেঠিক মাতো না? মাইয়াফুয়া অলে কন্ডাক্টারি লইয়ে এই ঘরত আইয়েরে স্বামীরে কি গরিবাল্লাই? ন মাতে কা? খুশি গরর মানে স্বামী রোডে রোডে চিল্লাইবো দে না, আঁই খুশি, আঁই খুশি, আঁই গরিবো দে না। মুসলমান, ঘরর মইধ্যে খুশি রাইবো। 3 নম্বরত আল্লার হাবিবে ফরমাদ্দে, মাইয়াফুয়া নেককার অইবাল্লাই 3 নম্বরর মারহা, স্বামী উদ্দা গরি বিবির বেফারে কসম হাইয়ে, বিবিয়ে স্বামীরে কসমত্তুন মুক্ত গরি দিয়ে, অর্থাৎ কি দঅন ন ফরে স্বামীত্তে? কসমর কাফফারা দঅন ন ফরে। স্বামীয়ে কসম হাইয়্যে, আঁর বিবি আঁর মা-বাফর খেদমত গরে, সাইধ্যমত খেদমত গরে, জায়েজ খেদমত গরে, তইলে আইয়্যো বাজি, বিবিরে অররিয়ে যুদি 14 বার ডাকে, ইতি ন মাতে, জামাইত্তে কসমর কাফফারা দঅন ফরিবো না ন ফরিবো? মাতো না। স্বামীয়ে কসম হাইয়্যে, আল্লার কসম, আঁর বিবি ফাঁচ অক্ত নমাজ যেত্তে যেত্তে ফরিত ফারে অক্তয় অক্তয় আদায় গরে। স্বামীয়ে কসম হাইয়্যে দে বিবিয়ে কি ফরে? অক্ত মতো নমাজ ফরে, ফাঁচ অক্ত ফত্তি দিন। যেদিনে যেদিনে ফরিত ফারে, এডে ইয়ান লাগাই দে হারন আছে। যেদিনে যেদিনে ফরিত ফারে, মাঝে মইধ্যে ন ফরনিও আছে, ইতারাত্তে মানা আছে। কেন হবা? যেত্তে যেত্তে ফরিত ফারে, ফাঁচ অক্ত নমাজ অক্ত অক্ত ফরে, আল্লার কসম, স্বামীয়ে কসম হাই ফেলাইয়্যে। আইচ্ছা, বউয়ে যুদি ঠিক মতো নমাজ ন ফরে, তইলে জামাইত্তে কি দঅন ফরিবো? কিন্তু মাইয়াফোয়া নেককার অইবো দে হত্তে, স্বামীয়ে যুদি উদ্দা গরি বউর বেফারে কসম হায়, বিবিয়ে এমন ভাবে চলিবো, যে ডগর চলনর দ্বারা স্বামীত্তে কি দঅন ন ফরে, কাফফারা দঅন ন ফরে, তইলে ইবাত্তে নেককার অইবার হলম্বরর মারহা ফা গেইয়্যে। মনত অইয়্যে নে? 4 লম্বরর মইধ্যে ওই সমস্ত মা-বইন অকলত্তে খেয়াল গরা ফরিবো, যারার স্বামী বিদেশত থাকে। যারার স্বামী হডে থায় রে অবা? অমা ন মাতে কা? বিদেশত, সৌদিয়ে, দুবাই, কাতার, কুয়েত, যেডে থাইবো তা হকে না। আল্লার হাবিবে ফরমাদ্দে, "وإن غاب عنها نسخته في نفسها وماله"। আল্লার হাবিবে ফরমাদ্দে, মাইয়াফোয়া নেককার অইবাল্লাই 4 নম্বরর মারহা, স্বামী ঘরত ন থঅনর অবস্থাত, স্বামী গায়েব অইয়্যে, গায়েব মানি গায়েব অই গেইয়্যে দে ন, ঘরত নাই, হডে গেইয়্যে, দুবাই গেইয়্যে, সৌদিয়ে গেইয়্যে, কাতার গেইয়্যে, ঢাহা গেইয়্যে, চট্টগ্রাম টাউনত গেইয়্যে, নাজিরহাট গেইয়্যে, বিবিরহাট গেইয়্যে, আটাজারি গেইয়্যে, মাতো না বাজি, হডে নাই, ঘরত নাই, বাড়িত নাই, মসজিদত গেইয়্যে, রাস্তাত গেইয়্যে, হাজিরহাটত গেইয়্যে, মুসলমান অল, বাড়িত নাই দে স্বামীর লগে, বিবি নিজর শরীলর বেফারে ভালা মাইশতি গরে। বাড়িত নাই দে স্বামীর লগে বিবি শরীলর বেফারে কি গরে? অমা ন বুঝর কা? শরীলর বেফারে ভালা মাইশতি গরে, আঁই বুঝাই দিয়ুম। অর্থাৎ নিজর শরীল দি স্বামীর লগে যেগিন গরিত ফারে, এত্তুন হনো এক্কান হাম আলগা হনো মরতফোয়ার লই ন গরে। বলে, হুজুর, স্বামী ন থাইলে আবার বউয়ে শরীল দিয়েরে স্বামীর লই গরিত ফারে দে এত্তুন অইন্য হনো মরতফোয়ার লই গরে না? আরে অনরার নজরত গরে দে হতিন ন আছে না? জামাই গেইয়্যে দুবাই। হডে? বউয়ে দেওরর লই, ভাইরর লই, তালতো ভাইয়র লই, খালতো ভাইয়র লই, মঅতো ভাইয়র লই, ফুতো ভাইয়র লই, জামাইর ফেরেন্ডর লই, বান্ধবীর জামাইর লই, চেয়ার টেবিলত বইয়েরে হানা হায় না ন হায়? যারার লই বই হানা হার, ইতারার দিলর মইধ্যে এতাইরে মহব্বত লার না ন লার, গম লার না ন লার, ইতারাত্তে ভালা লার না ন লার? মাতো না। এডে কি ফদ্দা গইজ্জে নে? এডে বোরহার ফদ্দা দিয়ে নে? মাঝখানে পার্টিশন দিয়ে নে? ইতারা উয়ারে বইয়েরে ভাত হার দিবার লগে ফত্যি গরাসর মইধ্যে মোতালেয়া গরের না ন গরের? টারি টারি চার না ন চার? চাদ্দে এডে গম লার না ন লার? গম ইনর মালিক হন? স্বামী। দি ফেলাইয়্যে দে দেওররে, ভাইররে, তালতো ভাই, খালতো ভাই, মঅতো ভাই, ফুতো ভাই, জামাইর ফেরেন্ড, বান্ধবীর জামাইরে দি ফেলাইয়্যে। আল্লার রসুল ফরমাদ্দে, মাইয়াফোয়া ইবা জামাইর উঅর জুলুম গইজ্জে, স্বামীর জিনিস আরেকজনরে দি ফেলাইয়্যে। হতা বুঝাত আইস্যে না? وإن غاب عنها, স্বামী গায়েব অইয়্যে, نصحته, বউয়ে স্বামীর লগে ভালা মাইশতি গইজ্জে, في نفسها, নিজর শরীলর বেফারে, অর্থাৎ নিজর বডির বেফারে, নিজর রূপর বেফারে, সুন্দরর বেফারে, কসমেটিক ব্যবহার গরনর বেফারে, আতর সেন্ট ব্যবহার গরনর বেফারে, ফরিষ্কার অইয়েরে চলনর বেফারে, সুন্দর সুন্দর চলনর বেফারে, জামাইর লগে ভালা মাইশতি গইজ্জে, অর্থাৎ স্বামীর লই গরিত ফারে দে, এইল্যা হনো মা আলগা হনো মরতফোয়ার লই ন গরে। আল্লার হাবিবে ফরমাদ্দে, মাইয়াফোয়া ইবাত্তে নেককার অইবার 4 নম্বরর মারহা ফা গেইয়্যে। যুদি স্বামীর লই গরিত ফারে they in অইন্য কিয়ার লই গরে? অইন্য কিয়ল্লাই গরে মানে আঁই বড় কিছু ন হইর বাজি, উঁয়ারে বইয়েরে হানা হাইয়্যি। হানা হাইয়্যি দে দেওরল্লই, দেওরত্তে গম লাইগ্যে না ন লাগে? গম ইনর মালিক হন? স্বামী। দি ফেলাইয়্যি দে হারে? দেওররে। হার জিনিস হারে দি ফেলাইয়্যি? স্বামীর জিনিস দেওররে দি ফেলাইয়্যি। আল্লার হাবিবে ফরমাদ্দে, মাইয়াফোয়া ইবে জামাইরে জুলুম গইজ্যে। মাইয়াফোয়া ইবে। ইয়ান হঅনর ফরে আবার জামাই চেতি উইট্যে, হঅদ্দে অসুবিধে কি? আঁর বউ কি হমি যার গই না? আঁই অনুমতি দি দি, আঁর ভাইয়ল্লই গম মারিবাল্লাই। আল্লার রসুলর ঘোষণা, এইল্যা যুদি স্বামীয়ে হঅদ্দে অয়, স্বামীয়ে যুদি এইল্যা অনুমতি দেদ্দে অয়, আল্লার রসুলে ফরমাদ্দে ইতার নাম অইয়্যে দে দইয়ুস। ইতার নাম কি? অবা, তোরা কি কুরতি আইস্যস দে এডে? ওই সোনাইয়ার বাপ। অত সুন্দর গরি বইস্যে চা তো ইন লইয়েরে। বাবা, ওই সাইডে দি যা, ওইক্যা যা। গুরা ফোয়া ন বুঝে দে। আব্বার যাগই, যাইতে যাইতে যা ফারস দে যাগই, বেড়াত বাজগই। অবা হতা খেয়াল গইজ্যো। কি হইলাম দে? স্বামীর লগে গরিত্তারে they in, অর্থাৎ বেফরদা চইল্যে। আবার স্বামীয়ে যুদি ইনত অনুমতি দিয়ে দে অয়, স্বামীর নাম কি হইলাম? দইয়ুস তো বেহেস্তত যাই ফেনলার। পড়ে? আমা ইন তো বেয়াগ্গুনে তো গর গইজ্যে ইয়াত। আঁরার দেশত এনে মানুষ উগ্গুয়ারে হই ফেলাইতে হয়, আস্তা দইয়ুস। ফোয়াইতে আইতে আইতে তে নিজে দইয়ুস দে। মাতো না? দইয়ুসর মানে হাদিসত আছে, আল্লার হাবিবে বয়ান গরের, ثلاثة قد حرم الله عليهم الجنة، مدمن الخمر والعاق والديوث الذي يقر في أهله الخبث، أو كما قال النبي عليه الصلاة والسلام. আল্লার হাবিবে বয়ান গরের, তিন ডইল্যা মাইনষল্লাই বেহেস্ত হারাম, তিন ডইল্যা মাইনষল্লাই বেহেস্ত হারাম, তিন ডইল্যা মাইনষল্লাই বেহেস্ত হারাম। 1 লম্বর মুদমিনুল খমর। কি হইয়্যে? আমার যেডা তো গর গইজ্যে বুঝের দে। অবা, কি হইয়্যে? শরাব চিনো না? গোল ফানি, বলদর মুত দি বানাইয়্যে দে বলে। কি দি বানাইয়্যে দে? বলদর মুত দি। আঁরার দেশত হদুন ইন হইন্যা আছে না নাই? অবা চাই, হনিক্যা ফেরেশান ন অইয়্যো, আঁই হনিক্যারে টার্গেট গরি ন হইর, হাই দে ইতারে হইদ্দি, কেন হঅ? যে হাই ইতারে হইদ্দি আছে না নাই? যুদি হনিক্যা এইল্যা অইব্যেস থাকে অ বাজি, এহন তওবা গরি ফেলো গই, কানটালা হাই ফেলো গই, হন সমত দুনিয়াত্তুন যন গই ফরে হনো হোয়া ন যায়। আটাজারি মাদ্রাসাত আঁরার উগ্গুয়া ওস্তাদ আছিল, কাতেব সাব হুজুর, আহমদ শফি সাব হুজুরর আরো 1-2 বছরর আগর। হুজুরর হাছে আঁরা আটাজারি ফইজ্যি। হুজুর আতিক্যা আতিক্যা মশাইজ্যা হতা হইতো। উগ্গুয়া বলে হাইয়্যে নি, হাইয়েরে লরি গেইয়্যে। হাইলে কি যায়? লরিলে ফরি যায়। কেন হঅ? হাইলে লরি যায়, লরিলে ফরি যায়। হাইয়েরে বলে লরি গেইয়্যে, লরিয়েরে ফরি গেইয়্যে, ইতে বলে কি হয়? আঁই তো আঁই ন, আঁই তো অই। আঁই যুদি আঁই অই, মদর সুয়ো হই। কেন হঅ? আঁই তো আঁই ন, আঁই তো অই। আঁই যুদি আঁই অই, মদর সুয়ো হই। মুসলমান, হাইয়েরে লরি গেইয়্যে, লরিলে ফরি যায়, ফরিলে আবক আবকে, ঠিক না বেঠিক মাতো না? একবার আইদ্দি ফটিয়ার ইক্কেত্তুন, রাইত 12টা 1টা বাইজ্যে ফেনলার। গোস্সা ন অইয়্যো, সাম্মুদি চাইদ্দি দোটালা ফিন্দিন্নে সাফ উগ্গুয়া রোডর মইধ্যে মাস্টারি গরের। কক্সবাজার রোডত মাস্টারি গরন বুঝো না, আঁরার রাস্তায় আঁডের। ফিন্দি দে কি? দোটালা, লামালিক। কেন ফিন্দি দেরি? কেন হঅ? চাইয়ো আবার ঠেস ন এনে হইদ্দি। ইতে চাই রোডর মইধ্যে এনে গরের, সাফ মিক্কা লাগের, ড্রাইভারত্তু ফুছার গরি দিবে, কি অইয়্যে দে? হয়দে হুজুর ইবে গিয়ার লাগাইয়্যে দে। কি লাগাইয়্যে দে? গিয়ার লাগাইয়্যে দে বলে মোচড়া মোচড়ি গরের দে বাজি, হাইয়েরে লরি গেইয়্যে। লড়িয়েরে ফরি গিয়ে, ফরিয়েরে আবক আবক হে, বউরে ডাকে মা, মারে ডাকে বউ, নাউজুবিল্লাহ। আল্লার হাবিবে ফরমার, তিন ডইল্যা মাইনষল্লাই বেহেস্ত হারাম, যেদ্দুর ফইয্যন্ত মাইকর আবাজ যার। আঁর মুসলমান ভাই বন্ধু অলর হাছে হইদ্দে বাজি, হনিকিয়াত্তে যুদি এক্কু হাম হানা হঅনর অইব্যেস থাকে, এহন তওবা গরি ফেলো, সারেন্ডার গরি ফেলো মালিকর হাছে, মালিকে গছি লইবো, সুবহানাল্লাহ। আল্লার আরেফ অলে ফরমার, باز آ، باز آ، هر آنچه هستی باز آ، گر کافر و گبر و بت‌پرستی باز آ، این درگه ما درگه نومید نیست، صد بار اگر توبه شکستی باز آ۔ আল্লার আরেফ অলে ফরমাদ্দে, আল্লার রাস্তাত ফিরি আইয়ো, আল্লার রাস্তাত ফিরি আইয়ো, তুলসী গাছ ফুজা গইল্লেও ফিরি আইয়ো, আট গাছ ফুজা গইল্লেও ফিরি আইয়ো, মূর্তি ফুজা গইল্লেও ফিরি আইয়ো, আপ ফুজা গইল্লেও ফিরি আইয়ো, যিয়ান গরিবা গরো ফিরি আইয়ো, باز آ، باز آ، هر آنچه هستی باز آ، گر کافر و گبر و بت‌پرستی باز آ، این درگه ما درگه نومید نیست، صد بار اگر توبه شکستی باز آ۔ আল্লার দরবার ইয়ান নৈরাশ অনর দরবার ন। 100 বার তওবা গইজ্জো, 100 বার বাঁই ফেলাইয়ো, তারফরও মালিকর দরবারত ফিরি আইয়ো, মালিকে গছি লইবো। মাতো না। এক মৌলানা সাব বলে এক জাগাত গেইয়ে নি, আধা রাইতর রাস্তা দি ইক্কে ইক্কে যাদ্দে, এডে দেখেদ্দে বলে রোডর সাইডে উগ্গা গুইয়া ফড্ডে অইলে খাইতে চাইতে ফরি রইয়ে, ইতা হডে, ইতার হঅর হডে, খাইলে ফরি তাইতো। হুজুরে বলে ডঁরাই গেইয়ে, হয়তো হন মুসিবতত ফইল্লাম। কিরে বা, এইল্লা কি অইয়ে? ইতে বাঁচিবাল্লা আর হনো ফঁত তোয়াই ন ফার। হয়দে হুজুর, আঁরার এডে এইল্লা ফরি তায়। আঁরার এডে। হুজুরে হয় তইলে এক্কান সিএনজি অইলেও ফজনি চাই যাইয়ুমগই। হয়দে অনে যাইতেন কা? হয়দে আতিক্কা আঁই ফরি গেলি। হয়দে অনে কা ফইত্তেন? তোরার এডে ফরে বুলি হয়দে। এহন কি হইবো? হয়দে হুজুর, যেতে ন ফরে, খাইলে ফরে দে। আঁরে হত হানা খাবাবি, আঁই হত ফরা ফরি হনে হইবো? হয়দে হুজুর, অক্কল হানা খাইলে ন ফরে, বোতল খাইলে ফরে দে। হয় তুই আঁরে ফান্তার বোতল উগ্গা খাবাইয়েরে ফেলাই রাইবার খেয়াল অইয়ে দে না? হয়দে না হুজুর, ফান্তার বোতল ন, মদর বোতল খাইলে ফরে দে। হয়দে ইবা মদ খাইয়ে দে না? হয়দে অয়। তুই আঁরে এতন হই ন ফারর না, এত তালকা গরর? হয়দে হুজুর, গাত মইধ্যে চাইলাম দে, বাদ দি খাজ্জই টাজ্জই হনো ডইল্লা লাইন গরিবার লাই, অনে দে দি জাগাত মইধ্যে খাজ্জই ন দিলে রাজি নাই। কেন হঅ? একেবারে জাগাত খাজ্জই দিয়ন ফইল্লো, রক্ত ছুডন ফইল্লো, আসলত মদ খাইয়েরে ফরি রইয়ে দে। হয়দে তইলে আঁর তো হনো টেনশন নাই, আঁই তো হনো মদ খাইতাম ন, ফইত্তাম কিল্লাই মাতো না। আল্লার হাবিবে বয়ান গরের, তিন ডইল্লা মাইনষল্লাই বেহেস্ত হারাম। এক লম্বরর মইধ্যে মুদমিনুল খমর, শরাব ফান গরইয়া, শরাব হঅনর অবস্থাত মরি গেইয়ে। আল্লার হাবিবে বয়ান গরের, ইতাল্লাই বেহেস্ত হারাম, ইতাল্লাই বেহেস্ত হারাম, জাহান্নাম ওয়াজিব, নাউজুবিল্লাহ। দুই নম্বর ওয়ালা আক, মা-বাফরে হষ্ট দইয়া। ও ভাইয়ল, খেয়াল গরি হুইন্নো জোয়ান ভাইয়ল, যার ঘরত মা-বাফ আছে, ইতার ঘরত মক্কা এদ্দে মদিনা আছে বুলি মনে গরিবা। যার ঘরত মা-বাফ আছে, ইতার ঘরত মক্কা মদিনা আছে বুলি মনে গরিবা। আঁই দুইজন মুরব্বি, শেখুল ইসলাম আল্লামা শাহ আহমদ শফি সাব হুজুর রহমতুল্লাহ আলাই, নানুপুরর মাওলানা জমির সাব হুজুর রহমতুল্লাহ আলাই, এই দুই মুরব্বির জবানত আঁই বারবার ফুন্নি, বারবার ফুন্নি, যার ঘরত মা-বাফ আছে, ইতার ঘরত মক্কা মদিনা আছে। আল্লার হাবিবে ফরমাদ্দে, যে নিজর মা অথবা বাফর মিক্কা একবার মহব্বতর দৃষ্টি আকর্ষণ গরিবো, আল্লাহ পাকে তার আমলনামাত কবুল অইয়ে দে এক্কান নফল হজর সওয়াব দান গরিবো। হার মিক্কা চাইলে হজর সওয়াব ফায় দে? মাতন না। আল্লার হাবিবে ফরমাদ্দে, উম্মতরে, তুঁই হজ গইত্তে গেইয়ো, মাতো না, মক্কা শরীফ গেইয়ো, মদিনা গেইয়ো, তোঁয়ারে হজ গরি আইবার সমত গ্যারান্টি কার্ড দিয়ে নে? ন মাতে কা? গ্যারান্টি কার্ড দিয়ে নে? আল্লার হাবিবে ফরমাদ্দে, গ্যারান্টি দিয়েরে হইদ্দি, নিজর মা অথবা বাফর মহব্বতর সাথে উগ্গা দৃষ্টি আকর্ষণ গইল্লে, নজর দিলে, তোঁয়ার আমলনামাত কবুল অইয়ে দে এক্কান নফল হজর সওয়াব উডি যাইবো। সুবহানাল্লাহ। মা-বাফ বড় নিয়ামত, যার ঘরত মা বাফ আছে, ইতার ঘরত মক্কা মদিনা আছে বুলি মনে গরিবেন। ও জোয়ান যুবক ভাইঅল, অনর বাফত্তে আলেম অনর দরহার নাই, অনর মা রাবিয়া বসরি অনর দরহার নাই, অনর বাফ মুসলমান অল মুরব্বি অনর দরহার নাই, হাজি সাব এদ্দে গাজী সাব অনর দরহার নাই, অনর বাফ অইয়্যে দে যথেষ্ট, অনর মা অইয়্যে দে যথেষ্ট। মা হত বড় নিয়ামত, মার দোয়া যে লইয়্যে সফলকাম অইয়্যে, বাফর দোয়া যে লইয়্যে সফলকাম অইয়্যে, দুনিয়ার মইধ্যে হনো জাগাত ন বাজিবো। কিতাবর মইধ্যে ঘটনা লেখের, হযরতে বায়েজিদ বোস্তামি রহমতুল্লাহ আলাইহির বাইল্যকালর ঘটনা খেয়াল গরি ফুইন্যুন। হযরতে বায়েজিদ বোস্তামি রহমতুল্লাহ আলাইহির বাইল্যকালর ঘটনা। রাতিয়া বলে মায় হইয়ে দে, ফুত আঁরে এক গলস ফানি দঅ। ঘরর মইধ্যে ফানি নাই। ইয়ান হইলে এই জবানার ফোয়াঅলে বুইজতো ন, ঘরত কেন ফানি ন তায় আবার। ঘরত ফানি গল্লে অইয়্যে দে হদিন অইয়্যে। অমা ন মাতে কা, ইস্কুল ভিড়ে, মসজিদ ভিড়ে, এত্তুন যাইয়েরে ঘরাত গরি গরি ফানি আনন ফইজ্যে না ন ফরে আগে? আঁরা অবান্নি ছোড থাইকতে ফানি উডানর মইধ্যে ফইত্যেক জনত্তে অবাজি ফাইপ নাই। এহন তো এন হনো ঘর নাই, যেডে ডিপ টিউবওয়েল নাই, ফইত্যেক কিছুর ব্যবস্থা আছে। মুসলমান, হযরতে বায়েজিদ বোস্তামি, মায় খুইজ্যে দে রাতিয়া ফানি, ফানির লাই বাইর অইয়্যে, যাইতে যাইতে যেডে ফানি আছে, এত্তুন ফানি লইয়্যে, আইয়েরে দেহের দে মা ঘুমে ধরি গেইয়্যে। হযরতে বায়েজিদর বাইল্যকালর ঘটনা, চিন্তা গরের মা বুড়ো, মুসলমান, ফিত্ত ছড়া, বায়ু ছড়াওয়ালা, বায়ু ছড়াওয়ালা, আঁর মারে যুদি ডাকিয়েরে ফানি হাবাই, আবার ঘুমে ধরে নি টেনশন গল্লে, আবার হঅদ্দে আঁই যুদি ফরি ঘুম যাই, আঁর মার হঠাৎ ঘুম ভাঁঙি গেলে, ফানি তোয়াইলে ফানি আঁর মায় হডে ফাইবো? হযরতে বায়েজিদ বলে ফানির গলস লই মার ইতেন দিয়েরে থিয়াই রইয়্যে, থিয়াই থাইকতে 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 শেষ রাইত অই গেইয়্যে গই ফোঁয়াইতে, মার ঘুম ভাইঙ্গি, দেহের দে ফোয়া ফানির গলস লই থিয়াই রইয়্যে, মায় ফুছার গরের দে, অ ফুত, ফানি খুইল্যে দে মায় ফঅরি গেইয়্যে, মনত নাই, অ ফুত কিল্লাই থিয়াই রইয়্যো দে? আম্মা অনে ফানি খুঁজ্জিলেন দে। হয় দে ফানি খুঁজ্জি অসুবিধে কি? তুঁই আঁরে ফানি ন দঅ কা? হয় দে মা, এডে তো ফানি ন আছিল, তো ফানি হত্তুন আইন্যো? হয় দে বারত্তুন আইনতাম গেইলাম। আঁই ফানি লইয়েরে আইস্যি, অনর ঘুমে ধরি গেইয়্যে, আঁরে ঘুমত্তুন ন ডাকো কা? আম্মারে, অনে বুড়া মানুষ, আঁই ঘুমত্তুন ডাকিলে আবার ঘুমে ধরে নি আঁত্তে ডর লাইগ্যে, বউত ভালা অইয়্যে, তোঁয়ার জাগাত তুঁই ফরি ঘুম কা ন যঅ? অ মা, ঘুম ন যাইদি, অনর হঠাৎ গরি যুদি আবার ঘুম ভাঁঙি যায় গই, ফানি তোয়াইলে হডে ফানি ফাইবেন, এ হতার লাই ফানি লই থিয়াই রইদি, প্রয়োজন অইলে অনরে ফানি দিবার লাই। হযরতে বায়েজিদর মা, মুসলমান, উডিয়েরে জরুরত সারি, অজু কালাম বানাই, নমাজ ফরি আল্লার দরবারত বেডে বেডে কাঁদের দে, ও আল্লাহ, আঁর বায়েজিদরে অলি অলর বাদশা বানাই দিয়ো, আঁর বায়েজিদরে অলি অলর বাদশা বানাই দিয়ো। خدمت مادر پدر کن اختیار، خدمت مادر پدر کن اختیار، تا تو باشی در دو عالم بختیار. خدمت مادر پدر کن صبح و شام، تا تو باشی در دو عالم نیکنام. কিতাবত লেখের, হযরতে বায়েজিদ বোস্তামি রহমতুল্লাহ আলাইহি অলি অলর সম্রাট বইন্যে একমাত্র মার দোয়ার হারনে। ও বাবা অল, জোয়ান যুবক ভাই অল, ভাই বন্ধু অল, যারার হাছে মা বাফ আছে, খেদমত গরিবা, সাইধ্য মতো শীতকাল আইয়ের, ঠান্ডা তেল এক্কানা লই, ভালা তেল লই, ঠেঙর তাল্লুত মাজি দিবা, মাথার মইধ্যে মাজি দিবা, আতর মইধ্যে মাজি দিবা। বুড়া মানুষ, শরীল ফোতা ফোতা অই গেইয়্যে গই, ঠান্ডার মইধ্যে খারাপ লাগের, ভালা তেল মাজিলে শরীলত ভালা লাইবো। মাইজ যুদি দিতো ন, চিবি ধরি হই বুলি এক্কানা মাজিবা। যুদি মাজি ফেলাইত থাইজ্যো দে অয়, মাজানি শুরু গইজ্যো দে অয়, মার দিলত্তুন এন দোয়া বাইর অইবো, আল্লার আরশত লাগিবো, তুঁই সারা জীবন সফলকাম অইবা। خدمت مادر پدر کن اختیار، تا تو باشی در دو عالم بختیار. خدمت مادر پدر کن صبح و شام، تا تو باشی در دو عالم نیکنام. আল্লার হাবিবে ফরমার, তিন ডইল্যা মাইনষল্লা বেহেস্ত হারাম। 1 লম্বরত শরাব পান গরইয়া, 2 লম্বরত মা বাফরে হষ্ট দইয়া, 3 লম্বরত আল্লার রসুলর ঘোষণা, والديوث، والديوث الذي يقر في أهله الخبث. আল্লার হাবিবে ফরমাদ্দে, ওই দইয়ুসল্লা বেহেস্ত হারাম, যেই দইয়ুস, দইয়ুস হারে হয়, যে নিজর ইতারার আয়ত্তত, দায়ত্তত, অধীনস্থ, ইতার ক্ষমতার তলে যারা আছে, ইতারারে অবৈধ হাম গরিবার লাই সুযোগ গরি দে, ইতার নাম অইয়্যে দে দইয়স। আল্লার হাবিবে ফরমার, মাইয়াফোয়া নেককার অইবার লাই 4 নম্বরর মারহা, وإن غاب عنها نصحته في نفسها وماله। স্বামী ন তঅনর অবস্থাত, স্বামী ঘরত ন তঅনর অবস্থাত, যেই মহিলা নিজর স্বামীর লগে শরীলর ব্যাপারে ভালা মাইশতি গরিবো এবং স্বামীর মাল-সামানার ব্যাপারে, ধান-চাইলর ব্যাপারে, হাফর-চোফরর ব্যাপারে, জাগা-ফইসার ব্যাপারে, জিনিসপত্তরর ব্যাপারে বিবিয়ে স্বামীর লগে ভালা মাইশতি গরিবো, এই চাইরগান মারহা যেই মাইয়াফোয়াত্তে ফা যাইবো, আল্লার রসুলে ফরমাদ্দে মাইয়াফোয়া ইবা নেককার। কি হইলাম? 1 লম্বর, স্বামীর অর্ডার ফুরা গরিবো, অর্ডারগান শরীয়ত। 2 লম্বর, স্বামী বিবির মিক্কা চাইলে বিবিয়ে স্বামীরে খুশি গরি দিবো। 3 নম্বরত আল্লার হাবিবে ফরমাদ্দে, স্বামীয়ে যুদি বিবির ব্যাপারে উদ্দা গরি কসম হায়, বিবিয়ে স্বামীরে কসমত্তুন মুক্ত গরি দিবো। 4 নম্বরত আল্লার হাবিবে ফরমাদ্দে, স্বামী ন তঅনর অবস্থাত বিবিয়ে স্বামীর লগে শরীলর ব্যাপারে ভালা মাইশতি গরিবো এবং স্বামীর মাল-সামানার ব্যাপারে ভালা মাইশতি গরিবো। তইলে বুঝা যার স্বামীর লাই বিবি ইবা কি? রিজার্ভ। আকদ যেত্তে ফরাইয়্যি, মৌলানা সাব আকদ যেত্তে ফরাই দিয়্যি, ওই বেচারা যেত্তে কবুল গরি ফেলাইয়্যি, তইলে বিবি ইবা স্বামীর লাই কি অই গেইয়্যে? রিজার্ভ অই গেইয়্যে। ইতারা মাইয়াফোয়া অলে আঁত্তে আবার ফশ্ন ন গরিবো না, "হুজুর, আঁরা স্বামীর লাই রিজার্ভ অইলাম, আঁরার লাই কি কচুর ছাড়া না?" অমা, অনারার লাই মাহার, মাইয়াফোয়া অলে কি ফাইবো? ন মাতে কা? কি ফাইবো? মোহর, মোহর, মোহর। গোস্সা অইবেন ফেনলার হইলে আঁই আর কি ইত্তাম? মোহর হনে হারে দে দে? অনারা হন্নান হইবেন হন না। মোহর স্বামীয়ে বিবিরে দে না বিবিয়ে স্বামীরে দে দে? স্বামীয়ে। ইয়ান হনে হারে দিয়ে দে, বসি দিয়েন। হ চাই। অনে তো হইতা লাইগ্গুন দে, স্বামীয়ে বউরে দে। ইয়ান হনে হারে দিয়ে দে? হই ন ফারো ফেনলা। হুজুরে বইস্যে দে, ইয়ান হনে হারে দিয়ে দে? ইন মাইনষে ন বানায়, ওই তরত্তুন লয় দে। আরে বেগ্গুনে তো ন লয়, যিবা লইয়্যে ইবারে হইদ্দে এরি। ন লয় দে ন আছে কি, ইনশাআল্লাহ? ন লয় দে ন আছে কি? আঁই ফটিকছড়িত্তুন, শাহনগরত্তুন আঁর ফোয়ার লাই বউ লই গেই। ইতারা বউত কিছু চাইয়্যে, আঁই কিছু লইতাম ন বুলি হই। ওই লালপোলর ফুক সাইডত আঁর বেয়াইর বাড়ি। ইতারা হদ্দে ফার্নিচার বানাই ফেলাই, আঁই হই দে অসুবিধা নাই, অনরও মাইয়াফোয়া, আঁরও ফোয়া যেত্তে বেড়াইতো যাইবো, এত্তে থাইকতো দিয়ো, তোঁয়ারা ঘরত বিছাই রাখো গই। ন বুঝো? আর ন লয় দে ন আছে কি, লয় দে ন আছে না? লয় দে ন আছে দে, ইয়ে তো দেরার লাম্বা লিস্টি দি, এদুরু দেরাত হয় দে এরি। হনে আইন্যে দে লিস্টি? ন মাতের, ঘটকে, উকিলে। গরু আঁডা অইলে দালাল হয় নি, মানুষ আঁডা অইলে উকিল হয়। হারাফ লাইবো ফাল্লার এক্কানা এক্কানা। মানুষ আঁডা অইলে উকিল হয়, গরু আঁডা অইলে দালাল হয়। এডে দেরার লাম্বা লিস্টি দিয়ে, অন ফুয়ানি তেনা অইতে, অন ফুয়ানি চুঁ অইতে, বদনামানি তেনা উদ্দো। দেরার লাম্বা লিস্টি দিয়ে, গরিব মানুষ দইন দি বেড়া নাই। বই বই চিন্তা গরের, মনে গইজ্জিল, কি অবা? অনে বই থাকন। বের মানা গরইন। ইন এডে রেকর্ড গরি ফাই দে, কেন ওয়াজ উনিয়রে ফেডত অজম গরো গই। ইবা হতন ফরে ফরে লরি লরি আঁর ওয়াজরে লারি দের। কি হইলাম? দেরার লাম্বা লিস্টি আইন্যি। গরিব মানুষ, এক কুনি বেচিয়েরে মাইয়াফোয়া বিয়া দিতো চাইয়্যে। ইয়া দেহের দে কেন আধাখানি বেচন ফরিবো ফানলা, দাবি বউত। ফোয়া বড় অল লই বই বই বাফে ফরামর্শ গরের, হুতিয়া কেন গইত্তাম, হন বাদাম অল লই আত্মীয়তা গরির হইতো ন ফারি। ফোয়া হয় দে, "অ বাজি, জবিন বেগ্গিন অইলেও বেচি ফেলো গই, বাঁচিলে আঁরারে দিয়ো। তুঁই থাইকতে এক্কানা তোঁয়ার মাইয়াফোয়া বিয়া দি যও গই, আঁরা ইন ফাইত্তাম ন।" আচ্ছা, জাগা বেচি মাইয়াফোয়া বিয়া দে, ইতার মধ্যে বিল্ডিং আছে না? মুসলমান, এগিন বাফে ফোয়ায় ফরামর্শ গরের দে মাইয়াফোয়া যিবারে বিয়া দিবো, ইবা এডে ন আছে না? নাই ইবা? ইবা উঁডিয়েরে, ফুলিয়েরে কেলা গাছ অই রইয়ে। মনে মনে ফুলের হয় দে, অসুবিধা কি, ন কেনে আঁই একবার ন যাইয়ুম না? এত্তে বেডা ইবার বুঝ চালাইয়ুম দেরি, মাতো না। ও মুসলমান, এডে শান্তি নাই। এহন লই যনর ফরে জামাইয়ে যেত্তে বউর লই গরম অই মাতে, বউয়ে হয় দে গরম অদ্দে হার লই, গত দিয়ুস দে কোট হার, ফিন্দুস দে ফেন হার, তলদির জুতা হার, বেড হার, তলদির ফালং হার, হঅর রাইক্কোস দে আলনা হার, মাল রাইক্কোস দে আলমারি হার। ওরে হোন্ডা লই লই মাট্টই গরদ্দে ইয়ান হার, বিসিএস চাইলে হল্লা লারদ্দে ইবা হার। মুসলমান, তোয়াই তাই চাইলাম দে বেগ্গিন অইতার। আল্লাহ পাক পরওয়ারদিগারে আলমর আল্লাহর বন্দা হযরতে ডক্টর ইকবালে কি হয় হইতারনি? হয় দে আঁরার দেশত মানুষ অলে, হয় দে মুলই অলরে ফর হইয়া, তোয়াই তাই দেইলাম দে দেদ্দি বেগ্গুনে মাগি হায়, مانگنے والا گدا ہے، بھیک مانگے یا خراج، مانگنے والا گدا ہے، بھیک مانگے یا خراج، کوئی مانے یا نہ مانے، میر و سلطان سب گدا۔ অক্কল মাছে বলে গুহায়, আঁর হাটহাজারীর মোহতরম সাব হুজুরে হইতো, ফাইশ্যার বলে মন নাই, মুলই অল বলে ফর হইয়ে, আঁরা সারগো সুভাষাশ্রমত ধান চইল খুঁজি হাই, গরু টরু খুঁজি খাজি লইলাম, অনে তো ফিনিশানও খুঁজি লইয়ন, গলসও খুঁজি লইয়ন, বর্তনানও খুঁজি লইয়ন, লইয়ন না ন লন মাতো না। ও মুসলমান ভাই বন্ধু অল, অনে অইতারত্তুন মাল সামানা লইতান লাইগ্গুন দে, শতে 99 জন ফেরেশান অইবো আঁর লই, ন হইলে তো ন ফাইল্লাম, হন যুক্তির লইয়ন অনে, ইতারত্তুন আঁরে বুঝাই হন না, দলিল প্রমাণ দন না, ইতার মাইয়াফোয়া বিয়া দিবো, অনে এত্তুন বেল্ট লইবেন, রজাই লইবেন, হম্বল লইবেন, সোফা লইবেন, চেয়ার লইবেন, হনো যুক্তি নাই। এগিন অনল্লাই এগিন হালাল ন অইবো, অনল্লাই এগিন হালাল ন অইবো। ইতারত্তুন অনে দাবি দোয়া দি, এর ফরে বৈরাত। বৈরাত হন কি ফরজ, না ওয়াজিব, না সুন্নত, না মুস্তাহাব, হনো জাগার মইধ্যে ঢুকাই ন ফারিবেন বৈরাতরে। আঁই হারাম ন হইর, হারাম ন হইর, বৈরাতরে হারাম ন হইর। শরীয়তে ঠিক গইজ্জে দে হারে? অলিমে। অলিমে হনে হাবায় দে? স্বামীয়ে। বউর ফক্কত্তুন হনো হানা নাই, স্বামীর ফক্কর হানার নাম অইলদে অলিমা, ইবা অইলদে সুন্নতর হানা, বৈরাতর হানা, ইবা মারি হঅনর হানা, শতে 99 হাইদ্দে বৈরাতর হানা। হন যুক্তির উত হাইবেন অনে আঁরে এক্কানা বুঝাই হন না। হয় দে হুজুর ইতারত হাবার দে, অনে ন মানের দে হাবার দে। মুসলমান অলে হতা খেয়াল রাইবেন, বৈরাত ইবা সুন্নতর হানা ন, বৈরাত ইবা মারি হঅনর হানা, জুলুম গরনর হানা। বৈরাত হাবাইবার হনো যুক্তি নাই। বৈরাত কিল্লাই হাবাইতো? আল্লাহর রসুলে ফরমাইয়ে, হাদিস শরীফত আছে, أولم ولو بشاة، أولم ولو بشاة। আল্লাহর হাবিবে ফরমার, কি দিয়েরে? ছাগল দিয়েরে অলিমা হাবো। বেশিত, বেশিত কি? ছাগল। বুহারি শরীফর ঘটনা। হযরতে সফিয়া রাদিয়াল্লাহু তাআলা আনহা, আল্লাহর হাবিব খাইবরর যুদ্ধ গইত্তো গেইয়ে দে, খাইবরর যুদ্ধ গইত্তো গেইয়ে দে, এডে যুদ্ধর মইধ্যে বাদশার মাইয়াফোয়া মুসলমান অলর আয়ত্তত আইস্যে, হযরতে দাহিয়ায়ে কলবি রাদিয়াল্লাহু তাআলা আনহুর বাগত ফইজ্জে। বেগ্গুনে হয় দে, ওয়া সাহাবা, ইবার আতত এত উগ্গা দামি মাইয়াফোয়া তাইলে তো ন হাডে, ইয়া রাসূলুল্লাহ, ইবা তো অনত্তে থাকন চাই। শেষ ফইয্যন্ত আল্লাহর হাবিবরে দিবার সিদ্ধান্ত অইয়্যে, আল্লাহর হাবিবে ইবারে শাদি গইজ্জে। হারে? সফিয়ারে, আল্লাহর হুকুমে। ইবার মোহর ঠিক গইজ্জে দে, ওই দাহিয়ারে দে দিয়িল, দাহিয়ার বাঁদি, ইবা কি ফইসা দিলে আজাদ গরি দিবো। ওই ফইসা এগুন নবী আলাইহিস সালামে দাহিয়ারে কি গরি দিয়্যে? দিয়্যে। এগুনরে মোহর ঠরাই হযরতে সফিয়ারে আল্লাহর হাবিবে শাদি গইজ্জে। শাদি গরনর ফরে এডে 3 দিন আছিল। নাস্তা ফাগাইয়্যে, কিল্লাই? অলিমে, মাতো না অবা। অলিমাল্লাই কি তৈয়ার গইজ্জে? খাজুর, ঘি, আর কিছু ফনির বুলি হঅর হতি নাস্তা। ইনর ব্যবস্থা গইজ্জে। হযরত সাহাবায়ে কেরাম অলরে হইয়্যে দে, হাছে হোরে যারা আছে ইতারারে ডাকি আনো। বেগ্গুনরে ডাকি আইন্যে গিন খাইয়্যে। ইবা অইলদে সফিয়ার অলিমে। অলিমাল্লাই হামাখাই গরু লাইবো, হামাখাই ছঅল লাইবো, এন ন, ফাইল্লে ভালা আরি। অবা, গোস্সা ন অইয়্যন, সুন্নতর মহব্বতে হইদ্দি। যুদি ফারন, সুন্নত আদায় গরিবাল্লাই মলই অন ফইত্তো ন, কি অন ফরেদ্দে? উম্মত অন ফরেদ্দে। অমা ন মাতে কা? অনরা আঁরে ফশ্ন গরিবেন হুজুর, অনরা সুন্নত মতো চলিলে অনরা হুজুর অলে চলিবেন, আঁরারে কা হইতা লাইগ্গন? আঁই অনর হাছে ফশ্ন গরিদ্দি, অনে আলেম ন, অনে উম্মত না ন? উম্মত না? যার মত রসুলর মতে একমত, তাকে বলে উম্মত। যার মত রসুলর মতে একমত, তারে হয় দে উম্মত। যার মতর লই রসুলর মতর লই একমত ন অইবো, অইন্য কিছু দূরর হতা, উম্মত বনন ন যাইবো। আঁরা ফত্যেকজন রসুলর মতে একমত অইবাল্লাই আল্লাহ পাকে তৌফিক দক, বেগ্গুনে হন আমিন। আঁর শরীর ক্লান্ত অবা, যাইয়ুম দূরে, আবার ফজরর শঅরে হাঁটা যাইয়ুন ফরিবো, দোয়া চাই, দরুদ শরীফ ফরন, اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى